con là tiền sát thù sát thù sát thù nhom bè cả rồi na sôm nhà ma sê ca gặp vai bằng cùng chấm bù con bè sama sam phun pra sa bom phật nong lô ca prang chi bè bà rô mực rù prang chi ma ha sát sát cha lư ti pa da an prum nâng manu tương lai prang chi a kẹp bù cùn ai nong lô อัตมีนบุคคลนาหมู่ปริตตมสมาพระองค์ឡើយខ្ញុំកណ្ដាសូមក្រាបថ្វាយបង្គំចំពោះគុណនៃព្រះធម៌ជានៃយានិកៈធម៌ចម្លងសត្វឲ្យផុតទុក្ខជាធម៌នាំមកនៅសេចក្តីសុខដល់អ្នកប្រតិបត្តិខ្ញុំកណ្ដាសូមក្រាបថ្វាយបង្គំចំពោះគុណនៃព្រះសង្ឃ មានព្រះអរិយសង្ឃនិងសម្មតិសង្ឃជាសង្ឃសាវកនៃព្រះដ៏មានប្រភិព្រះរតនត្រ័យទាំងបីគោះក្រៃលើលោកាអត់មានរតនៈឯណាមួយក្នុងលោកស្មើឡើយខ្ញុំបកណ្ណាជ្រះថ្លាសូមទទួលយកនៅព្រះរតនត្រ័យទាំងបីជាទីពឹងទីរលឹកស្មើដោយជីវិតខ្ញុំបកណ្ណា គណៈអាចារ្យនមស្ការក្រាបថ្វាយបង្គំព្រះអង្គគ្រូព្រះធម្មវិបស្សនាមុនសាយព្រះរាជាគណៈថ្នាក់ត្រីនិងជាព្រះអគ្គធម្មទូតកម្ពុជាស្រីលង្កានិងជាព្រះអនុប្រធានពុទ្ធមណ្ឌលវិបស្សនាធរៈកម្ពុជានិងជាព្រះអគ្គនាយក វិជុសំលេងព្រះធម៌ទូទាំងប្រទេសនិងជាព្រះគ្រូធម្មាចារ្យបង្ហាត់បង្រៀនប្រសងដោយសេចក្តីគោរពកោតក្រែងនៃខ្ញុំបកណ្ណានិងធ្វើសេចក្តីរាប់អានកណ្ណាគុណចាស់គ្រប់ព្រះអង្គដែលនិមន្តគួងស្ដាប់ព្រះធម៌ក្នុងទីនេះបានឱកាសជម្រើនពរដល់អាដាមលោកជំទាវ អរលោកលោកស្រីប្រជាពុទ្ធបរិស័ទភ្ញៀវកិត្តិយសសប្បុរសស្រីប្រុសទាំងអស់ជាពិសេសអ៊ីស្រាធិបតីសម័យដើមទៀនប្រធានដើមប៉ុនដែលមានរៀបរាប់ឈ្មោះដោយតែព្រះអង្គគ្រូព្រះធម្មវិបស្សនាព្រះអង្គគ្រូព្រះមហាទេដ៏មានប៉ុនព្រះអង្គគ្រូរៀបរាប់ហើយមានទាំងកូនចៅសាច់ញាតិបងប្អូនរស់នៅឯ នេះសមត់ក្រៅប្រទេសនោះផងណានឹងបងប្អូនញាតិមិត្តចាស់ដើមប៉ុននៅប្រទេសកម្ពុជាយើងនេះណាសពគ្រប់ហើយថ្ងៃនេះខ្ញុំគណៈអាធម៌ភិបិតជាមានកិត្តិយសមានភ័ព្វសំណាងមានបុណ្យកុសលឧបនិស្ស័យបានសម្ដែងពធសារជាថ្មីម្ដងទៀតជាមួយនឹងព្រះអង្គគ្រូព្រះធម្មវិបស្សនាព្រះរាជាគណៈ ក៏ដូចជាលើកទី1ក្នុងគិរថានេះផ្ទាល់ដែលចាស់ដើមទានធានដើមប៉ុនណាបានណាពឹងពើរញោមបាសិកាយាវដាវីជួយរតនានិមួនដើម្បីបានចែកនៅធម្មទាននៅក្នុងឱកាសនេះម្ដងក៏ឃើញចាស់ដើមប៉ុនក៏មិនបានស្គាល់ចាស់ដើមប៉ុនទៀតណា มันดังท่าเจียมจ่าดังบอลเน่มันได้สกอลทลอบน่ะเติมปุ่มปิงบอลกับซอลไอจมวยโยมปาสกาเยียวดาวีไอจังเติมทลอบจูงเติมวัดปูบาดจับปืนไทยกันปันจุ่มปันไอจังนะจับดานเปอร์ไอมาดอลเต้ก็สู้เคยเนี่ยดังท่าบอลใส่บอลใส่เต้เปอร์บอลใส่ท่าเอ้ยบอลปล้องจูงมาเต้นั่งไงสู้ทั้งนั่งเตะกันนะนั่ง นั่งสู้สู้ชมเตียงจะดำบนให้มันเมาในหน้านั่งไงนั่งไงนั่งคือบานนาอุปนิสัยการสมได้ใจในธรรมเตียนขนมกันนี่แล้วบังครูแปรมหาเทศมีนบนแปรธรรมอุปัสนาแปรแก่ในยุบานตะเกียงอากาศดอลอังยมกุณามาเพียบ ចូលរួមណែងចែកនៅធម្មទាននៅកម្មវិធីបុណ្យតកិណានុពទានគូគម្រូ3ឆ្នាំដើម្បីប្រមូល
bôn là cổ sal cá đồng pi ở mi sự tiền cái đây thò mà tiền cái đây cổ sal cột giang sờ đâu bình chồi kia lực ở tư chun đờ nẹt mà đai là ngân vui hiền là bàn chạy than để can lục khổng mộc hay bôn đi cào mà thấp ở đây thiệp là nhung pro đại chia spa mây miền bình chun là lời này cứ chạy chia pi bôn nâng tì mũi cứ sang cả hạ thơ cứ swa mây nâng sừng kru đo phẹt gì nè swa mây nâng miên tu nị tê sừng kru đo phẹt gì tăng pi tự tu prom khne sma chật nè chỉ mũi khne tam bộ bay ni tam play chập đây nè tam chia bị sai cứ play chật tăng cứ tha tự tu giờ chia cú swa mây phẹt gì chập tay khne co sang phẹt cú trầm kru sa máu nông thua bỏ bè sơ ma sâm phút bóng trá đấng bóng sâm đáy tha phẹ tà dìa miên tu nị tì sừng kru đo sva mây hay sva mây của miên thua sừng kru đo phẹ tà dìa đây cả ná bà miên thua sừng kru khne từ quanh từ màu dàng ní krong kru sa nô nâng bàn nơi sổ phẹ mừng cưl sĩ kê đây sốc sĩ kê đây chùm ra hên nâng hay sừng kru nâng sừng kru dàng mây ก็เปรียสมาสัมปุตบองปรับนายนอมปังไฮน่ะโดยกาเอาตุ่มไล่กรุบเนียตัววิ่งตัวเมาเตียงกาพูลวิจาก็กรุบเนียตัววิ่งตัวเมาเตียงสิกได้อัดหมดก็ตรอัดหมดเตียงอัดเนียน่ะนั่งอัดหมดตื่นโดยเปียโดยสุดได้โดยกิจการเงียเชียร์ใส่ยังนาเชียร์ยุกยุลเชียร์ใส่เนี่ยนั่งคือภาษาไกลเลยนะไอ้ที่พิเศษคือถ้าเราตุ่มนกตุกจัดชื่อเจียเลือสวามัยชื่อเจียเลือแพร่เยี่ยบอกลูนนั่งเตยเอาไอ้ตุ่มไล่กึศยูน่ะเตียงขนมวงตะโกนเตียงไอ้น่ะขังกลายจันเตยชุบเนยมาหาชวนกระไดนานั่งน่ะนั่งคือกิจการเงี้ยสมรัยเซิงเซิงในขนมกลมกรูซานั่งผุดเพียซาเนียไอ้กับเพียบเนียสอบกรุบเตยคือท่าปอบไปแปลสมาสังพุทธปองสดใสโดยเชี่ยบทตราบทไตรหนึ่งจักรตามปนจังอ่ะทำไมบานสกอลบทตราบทไตรเดตีโดยเชี่ยในออสเตรเลียไอ้นั่งก็มันบานสกอลกอดเตะปะบันไดสกอลน่ะเมงไฮนั่งคือในสกมายนั่งคืนจะกรรมเพียบน้องนายกงเฟซบุ๊กหนึ่งคือถ้าส่งไปแต่ดักโปรไฟล์รูปน้องเฟซบุ๊กนั่นก็ดักปีเนี่ยครูซาจันนั่นคือถ้าอัดเมียนนามกบเชี่ยปันใต้สมัครจัดดังตูนิตีเอาไอ้ตุ่มไล่นั่นไงปกุลเอาไอ้ตุ่มไล่จังตือให้ตือนาเมาหน้าลึกเลงแต่เวทาrồi quân chăm bách mùi tới tới bụng pin ca nghe trong mùi tiên tờ bà cà lại tì cà lại nà thả ai tới chỉ mùi khía bán cứ thả khơn bà đà khía sở xong chẳng tờ nà nâng cứ sốc hẹp mình côn lây mùi khá nông chá chỉ quất bọc mà nô nâng cứ tùm lây này mà nô cứ tùm lây tì mùi cứ tùm lây này ca dù lô thua bà đà bà thù nâng tùm lây tôi là nẹ dù lô thua chá bác cứ bàn thả tùm lây nâng khu chiên kì ไอ้บัสมรับเนี่ยมันตัวอันปานสักซาปะทอซีจิมเรือเต้มันตัวอันเจาะจะบักเต้คือต่ำไล่บอกมันดูนั่นคือทัดในเลือดสบแพะมันกลนั่นไอ้บอกเบียนสบแพะมันกลเต้ขาดมาชีมันดูก็ดูชีมันใส่เบียนในไอ้ได้แม่นั่นยังยมน่ะสบแพะมันกลนั่นคือทำเบียนกรงกรูซาเบียนโกนเบียนใจน่ะไอ้โกนใจนั่นก็ละปปีไอ้จังคือทำสบายจัดรีเรียนะน่ะธรรมดาเตจานขนมเรียวตายเด๋เมียนปะเมียนลือไอ้คลายอย่างน้ำมันจีบวัดกูสวามัยแพร่เยี่ยก็ตายแต่เมียนหมอดทมหมอดโต้ปะไก่จะคลายพออะไรนั่นคือเว่จะเรื่องธรรมดาจังเต๋อไอ้ไปคลายก็กูเกรงมันปานซ้อมประกอบโดยจัดเต๋อก็น่ะใจเพลย์คนนี้ไอ้อย่างน้าก็ได้ละได้สันเตะไปทีจังเต๋อก็เมียนน่ะไอ้ท่าพอเราชอบนิสัยไอ้ยังน่ะน่ะพอต่อติดไอ้ยังน่ะนั่นก็ติดตามอุปนิสัยได้ก่อสร้างสันสมเมาหนึ่งการสำหรับจัดขนมไปเฉพาะหนึ่งก็น่ะแต่ยังน่ะก็ได้คือท่า
น่ะกาจุลกาโจจัดกาเชียร์ใส่นั่นคือปปไปคลายคลานั่นคือกาสังครูคณีตัววิ่งตัวเบานั่นคือยัยดอยจีรูมจีรูมสังขายสังขายมาผลนั่นคือตุ่มไล่ในขนมชีวิตมนุษย์นั่นคือกาจุลทัวนั่นไงปฏิบัติทัวกาได้เมียนสุขแห่งมงคลขนมวงกรงกรูซาน่ะกาได้ปานฟื้นในสิ่งใดละอเมียนสละทัวสุขีบทัวกุณทัวอันนั่นคือทับปปไปคลายคลาไกลเลยนะน่ะแล้วโจมาดอลกันตีปีแต่การปนนั้นคือกัดแต่ยูก็น่ะน่ะไอ้หนึ่งการปนนั้นคือดอยซากัดแต่ยูนั่งกัดตะเวตีกาดังก้นหนึ่งกาฟื้นตอบดอยก้นใจตั้งอ้อนึงจองจำตัวตูสควอลในก้นระบาดเมียตาใบตาโดยได้บองครูประมาฮาเทดมีนปนประแกนยูประทอมอวิปัสนานังบานเลือกถุงใดเมาอัมปีกุนขังตาอมจังน่ะนั่นคือน่ะเมียตาใบตานั่นคือทำเบียนกุนไกรเลยได้เปรียสมาสัมปุตจัดหรือเอาไอ้ตุ่มในหรือก็ประสิทธิ์เนียมชั่วเมียตาใบตานั่นเอาไอ้ปูนทงทงถ้าจีปปเปียจาครูขังตาอมทงเชียงครูนานาต่างอ้อน้องโลกนั่งเชียปปเตวีเมียตาใบตานั่นเชียเตวดาขังตาอมก็น่ะนั่งทมเชียงเตวดานานาต่างอ้อขนมลูกนั่นน่ะตีใบนั่นคือท่าเชียบปรุงน่ะปรุงนั่นคือในทานปรุงนั่งคู่เชียงทานเตวดาตีน่ะก็ปั่นไตน่ะบะซันจะยืงอ้อยทุกบุงสูงดาวปรุงนั่นคือท่าตัวละยืงเมียนปนนั่งคู่นะบานปรุงตัวดังตัวลื้อเปย์คลาก็ไอ้ท่าจมเมาเชียงเตยปนทมทมมีนอปะในไซไอจังเตอเนี่ยคลาโกทลอบเชียน่ะกูนปรุงกูนตีวะไอจังจงมาจับกับนาไอจังนะน่ะอ๋อปนซอยปนตีนูหรือก็จงมาผมเป็นปลาละไม่มาไทยไม่จังเตออันนั้นคือท่าน่ะนักทัดทานขนมจัดก็ได้แต้มอ้อยทุกบูมซูงก็ได้อันนั้นคือท่าไอเกตตูดังตูเลยน่ะก็บรรทายสำหรับเนี่ยทอมตาไตขมิ้นในไซขมิ้นไอ้จมูกนั่งเต้กงท่าอ้อยทุกใบเดือดใส่ปรำเดือดใส่บุ๋มเปิลเดือดใส่น่ะอ้อยมาดมอ้อยดับดมมาโดยดมที่เกิดในดังลือพองน่ะในดังลือเยิ้งพองก็ปัญไตสำหรับเมตตาใบตาเว้นเชียบปรุงนั่งปรุงสำหรับโกนโปรสไรนั่งได้เมตตาใบตานั่งเบียนปรุงแบบวิเฮระทอดถึงปุ้นสำหรับโกนโปรสไรคือเมตตากรณามุติตานั่งโอเปคาน่ะได้อัตเมียนบุคคลเดตชวนนาขนมโลกนี่กลายเป็นแปรสมาสามปุตนึงคือถ้าอัตเมียนน่ะเมียนตึกชัดแบบนี้น่ะจุ่มปัวกาวปรองใส่เลยน่ะนั่นไงอัตเมียนตึกชัดแบบนึงเต้มัดเพียสำลันหรือก็น่ะส่งไปได้บุคคลอย่างนาอย่างนาก็ชัดมันโดดเมตตาใบตาได้นั่นไงไปคลาเตก็เมียนมัดเพียสลายเนี่ยอย่างนาคนึกนอนสมได้ตัวทมอย่างนานังเตยการลูเพียขนมจัดอย่างนาก็อายไปบะคนี้ยังจังเตยการจะนายอีซาไออย่างนาอย่างนาน่ะก็บัดบองเนยสิกได้สลายอย่างปีมุนเมานังอายเมียนจังไปก็มาได้สำหรับเมตตาใบตาตุ้บใบเปคลาการอบรมปรากฏเมียนกำรัดสลัดเธอต่ำลวบชีวิตปรากฏเมาทลอบหมดตุ้มหมดโต้ทลบเจทลบพระเจ้าตีตีตีก็มีนะนั่งไงปัญหาเจเตอร์ฮายมาลสลังบารมนั่งไงบารมันบารมมันสมมันสลังมันปรุยมันใส่มันเจเตอไปเจฉันก็ตีเจเนตตีสตีเนตตีท่าเนตตีเซ็งเซ็งเคยเนี่ยก็ได้แต่เดี๋ยววุ่นเรื่องเกย์ไอ้ก็ได้ไม่ปันเจไปเจแต่ใส่ท่านายนอมเจแต่เติ้งชิมวยนึงนั่งกูนปรองใส่นั่งท่าเมาปีสลังเมาปีบารอมนั่งอันนั้นคือตามาเชียร์ใส่นี่ใส่ปอกกอดมุ้ยมุ้ยเมตตาไปดาคลาก็มอดเองกูนฟื้นไอฟื้นใจคือท่ายิ้มลังกูนั่งน่ะไปคลาโกนเยอะลุยเยอะกะไอเด็กชายที่ก็มอดเทิมตั้งลือไอก็เมียนั่งจังบ้านไอเอาอีนั่งไงโดยเกในขนมเฟซบุ๊กเกเคยยังนะในเกปังฮอเมาเมียนแอลุตูซาบมุ้ยเออตามดังปะไฮปะไฮมาด้วยเถอะอยากตามปอนต้องมีลุตูซาตูไอพ่อไก่ตูซาพ่ออ่ะนั่นไงมีนเคยเก็บของห้องน้องนายกุมมาทำเอาปุ๊กน้องเตอร์เตอร์ส่งเต็งตูซาเก้
สมติงตูสับเกเบียนปรักนั่งสามสับเมินริลไอ้ปรักนั่งดังทาบานมาปีนาเต้นี่ไงน้องดิจังเปียน่ะคำเรือปีนาลุกไอ้เต้เยอะไอ้แต่ลุกได้บานสามสับเมินเต้เต็งปลุกเกานั่งจังบานตูสับละจังบานตูสับเกตเตอรีนต่อไปเชียร์ไล่ให้เกานั่งน่ะจังเคยมัดเพะเกย์อูดเกย์บังฮางคลีคลีมาเต้เกย์เซลฟี่ไอ้จังเต้น่ะไม่นั่งนั่งไงดันจังเต้เวียดุดมือตัวสลังครูนไอ้ดุดโต๊ะจัดนะกาดมาเวียบานปอปูโฮฮีไอ้ดุดเกย์จังเต้จังสะอาดจังเมียนจังลอยชายจังละอไอ้ดุดเกย์จังเราเป็นบ้านมอมออกปกเนี่ยไอ้มาได้สลับเจ้าเลยนั่งตามสมดีบ่เนี่ยองปรมเนี่ยได้กอดติงตูซับเนี่ยตะกายตูซับรีรอปราบหนึ่งน่ะให้ตูซับก็จะนอนกันน้องด้วยจะใบบุญชนะไหมนั่นไงจะนอนนั่งคือถ้าตูซับได้เวลาถ้าไอปลาไอเฟซบุ๊กไอปานละอสำรวมนั่นคือเวียมารอยเชียงอ่ะมารอยเดือดลาเชียงเตรียมพอดเตอร์ปีรอยเชียงไอจังเตอร์ไอเราไปกอดเมียนประตะสามสับเมินให้จะติงเก๋ตังเกส่งบอเลือกไตสเปียเกเอาลูกมวยลูกมวยลูกอ้อยปูเมาโกนปูบัตรอัดปานตูซับตังเตอตรีนเตโกนโกนขยมมันตรีนเตขยมมันจังไอโกนขยมบัตรบองกาศักษาเตจังไอโกนปานรีนจับไม่ก็ปานจับบัตรดมเองจังเตน่ะยังคือจำตะกายตูซับตังเช็ดปนอยู่ยุลตะเช็ดผัวเมียนไตเมียนกอดเมียนบกปูนนะให้เมียนโกนได้กับโกนเลยโต้ในยูตะเจ็ดมุยนั่งอ่ะยูตะเจ็ดมุยนั่งอ่ะก็ลูกเอ๋ยหนุ่มลูกเอ๋ยแดงคาโจดาวมึงลูกเอ๋ยหนุ่มน่ะลูกเอ๋ยยี่ไปเลือกไตสเปียโอ้ยโอ้ยสเปียนั่งไงหนุ่มสับตะเนยปะดาบ้านตูดสับตั้งแต่เอ๋ยโกนใส่นั่งอ่ะนั่งเนื้อฮะมึงหายหนุ่มปีตะเจ็ดเงียตาใบตานั่งอ่ะใครเลยน่ะตะเจ็ดนั่งน่ะเมียนเรื่องมวยที่ก็หลบใบให้สัตว์เรื่องปิดน่ะแต่นั่งเป็นประเทศขมายเยอะไงมันยังเรื่องขมายมวยนั่งเรื่องจุนเกียรติประเทศกีนอหนึ่งอ่ะในมาเลย์หนึ่งอ่ะปกนั่งคือปรังเอาน้องมาได้สลับเจ้าได้นะหนึ่งอ่ะปกนั่งปรังจำโกนจำโกนน่ะโกนใส่ซอแต่มวยปรังจำโกนหนึ่งตือเธอกรรมกอกีเอาโกนรีนปะหยาบัดรีนตั้งปีวิชีไลต่อปะหยาบัดน่ะหนึ่งอ่ะจิตจอบให้ชั่นนำตีปูนนั่นยัดยมเรอประตัวไรเอาฮะโดยทันหลัดเพียบนั่งสกปรกเพียบเว็บเหมือนซูชื่อพองไอพองเว็บปานแต่เธอการจวบรวบเราให้โกนเว็บประได้เตยบองไฟสลาได้ปลาปลาไอนั่งเว็บจังควักหานโดยเจี๋ยเรียงสเตอร์จังเตยจังเออปกนั่งเคยทำดังแต่ฟื้นไม่เงียบโยมน่ะขนมมาชนามนั่งก่อนแต่บูมเชียมเยอะเตยอย่าตะลุเชียมอันนั้นเขาจะบ้านนะก็บันไดก็ทาเออคือย่าเชียมนั่งเตยเอาคือบูมเชียมนั่งย่าลุเตยบานประนั่งย่ามาเอาคือโกนเตรีนน่ะประนั่งบานเอาคือโกนเตรีนน่ะให้เชียมนั่งเวียนเบียนกับนักบอกเกสไปกาปอลเชียมนะอันนั้นไงคือไอ้ทาเตรียมพอดใบคายมาดองแต่จิตตูเตยคือผมมวยคายมาดองมาชั่นนำไม่ปีดองละเมอไอ้เราไปออดไปควานน้องคือทำเป็นกัดไข่นะจะตะปูมหาตะปีปูมเชียมตั้งเวลามันกรุบติดอันนั้นคือถ้ามีอะไรกับลีนได้บานคลายนั่นไงซอกเช็ดเยอะกับลีนนั่งเตอร์ลุกกับลีนปักลูนไอ้เนี่ยปกหนึ่งน่ะไอ้โกนเหยียดโยมไอ้น่ะไอ้โกนเมาโกนนั่งรีนโซเตอร์ก็ชอบปะหยาบัดนั่งแมนเหยียดโยมชอบเตอร์น่ะรีนชอบเตอร์มันตัวปานตือทัวกาไอ้บานจานไข่ชั่นนำไอ้เยอะมันจำอปกนึงเวงเต้แต่ตู้โกนนั่งก็มีนสนาฮาลังไอ้มวยปรอหนึ่งเต้น่ะมวยยุ่ยจุนนั่งสนาฮาปรอใส่นั่งก็มาได้กิมเพิ่มโกนแหนกรอยจังเต้น่ะกิมเอาไอ้โกนปรอกี่เยอะจังกิมเป็นจัดไอ้จังก็อดน่ะไปเจอกี่คางปรอมนั่งเต้เรียบกายจังปปุนน่ะใส่ทำไมจังเตอร์เนรีทำไมจังเตอร์ก็เข้าจับเงี้ยเหรอไหมเข้าจับนั่นคือท่าทำไมจับเพลียมเพลียมนั่งแต่มองคือเล็บนำรับครูนเธออัตเคียเตอร์น่ะนั่งอ่ะจังอ่ะปุ๊บนั่งออกได้ยังยืนรื้อนั่งปรับเนี่ยนามาเนี่ยเต้น่ะคือจีเรื่องงัดน่ะมันไอ้ยืนปรับ
สมไปบองโอนยึดมัดโกนนั่งเต้ไอ้ดอกเปลือยเต้โกนใส่นั่งเธออัดตะเคียนสลับเต้ปกนั่งตุ่มเลี้ยเรื่องนั่งเมาบานหานั่งอ่ะนั่งคือตัดจัดนั่งยางหน้าไอ้น่ะนั่งไอ้จำเมาตั้งไปบาดเชิงกับหอมตั้งไปเนยขนมตีไปโซดเมาบาดเชิงกับหอมลำดบรองสอบครบปกมาได้คลักเมียนปรักมาเมินปีเมินนั่นหมายถึงวัดก้อนได้สกอร์ปรักมาเมินเดล่าเด้ก็ปัญไดสู้ท่ากดครออย่างนากระด้างจำโกนตั้งปีในขนมตีประสบการเมานั่งบอกกอดสรบน่ะใบตึกนมจะในบังไงใบใบดองไปชื่อเยอะตึกเป็ดจะเข้าไอ้สายสบายสุนิปมาเปียการศึกษาติงสิเพิ่มซ้ำมาแรกศึกษาเราบอกเลยไอ้เซ็งเซ็งคลาสที่สรบตัวเมื่อหนังไอ้โกนตัวทั่วการซีจำจุดครูไอ้ปานนั่งสู้ท่าโบกมาโกนมวยโกนปีโกนไปให้คือถ้าโบกเมาแมนเตเต้นาสัตว์แต่เมินดอลลาร์นะบุกกระยิบประรีนเลยคือถ้านารบแซนนะน่ามารบรบเลียนนะนั่งไงสายห้าหกสับเลียนมาเลยเลียนนะมาชีวิตปรากฏนะปนัยก่อนได้สกอร์ลอยดมเองปนัยเอาโบกชีวิตเหมือนน่ามาคายสามสับไงมาชั่งไปเลยหกสับปรามไงนึงเยอะโบกเหมือนน่ะแมนเตเต้แล้วโบกเมื่อโบกเจนเนตโยมสักดังไงแมนเตเต้นั่งคือถ้าคุณทำลายนั่งเวียอ๋อชาแบบบันนามรับตึกจัดนั่งแนะนาทือปานเตยน่ะน่ะให้เบียดตาไปดานี่เหมือนเจ๊กบัดเกินโปรไซเอตัวไปเรื่องสังงัดเรื่องยางนาแบบบะยางนาสับกรุบแบบยางคือถ้าคือที่มุดดอลละโอแต่เริกเหมือนปานสำหรับเกินโปรไซเบียดตาไปดาคือที่ตีปรึกษาดอสมอตรังสำหรับเกินโปรไซเมตตาไปตาขีมัดเพียรดอสมอตรังบ่งพอดสำหรับโกนโปรสเรย์น่ะเมตตาไปตานั่นคือเชี่ยตีปึ้งน่ะนั่งตีปึ้งดอกเกาะกระได้บ่งพอดสำหรับโกนโปรสเรย์อัดเมียนเนี่ยนาเมียนตึกยัดไปนั่งเต้นั่งอ่ะนั่งคือไอเนียดโยมปวดทบสัตว์นั่งเมียนจักคล้าปีกุนเนียดโยมจักจ้าเมียนโกนในทงหาวนั่นคือท่าโยลาหาวเรื่องนั่งปีโปรเวมแมนเรื่องไอสมาร์สมัยเรื่องเนื้อช่างไงได้ปีไซเกิดมันเคยยัยเด้เวสต์แต่จะเรื่องแต่จูบเรื่องแต่ครูนไอนั่งปานฟื้นจูบปะเตียนั่งกระลองเมานั่งกบปุ้งแต่จูบนั่งขณะก่อนตายให้ได้บรรยงกันอาตมาเพียบสมใจนั่งกาปัดสมใจมวยบองครูประมาหาเทดเมียนบอลนั่งคือสมใจเอาขมิ้นขมิ้นนั่งสนับเนี่ยได้เราดังคุณกรุบตอบคุณเมตตาไปตาน่ะก็บางท้ายทีนี้มีนเขมงพ้องมีนจ่าพ้องแต่จิตตู้ตึ้งตามโรงปอนบุญมุ้ยนั้นมีนจ่าจานจึงเขมงอยู่ดีอันนั้นไงจังทำไมปานทำไงจังจ่าคลานเมตตาไปตาปุกมาได้ก่อนนั่งใจทานเตยหอยนั่งลื้อสำไงจังแนกคลากาเมตตาไปตาในรู้กดชกอมเชิงลอยเปี๊ยลอยสำไงหมอดทมหมอดโต้ไปคลาเตยก็เวียโจรชัวควักขาดหรือก็ไปคลาสเตอร์กาตุ่มนุ๊กผมร้องเมตตาใบตาบอกกอดเวียมดัดดอลลังครานะเปรี้ยทอมมากระเทิดลูกนายปีกุลเมตตาใบตาชบ้าชบ้าจอมจอมจังคือนะสระตึกเพลน่ะสระตึกเพลน่ะโยมคลางกุยกุยได้คือนะคลายเคยแต่ครูนายนั่งเวียสระตึกเพลยมไม่กี่โลนั่งไงลางจังเตอร์พร้อยโจมตกตึกสั่นนั่งไงนั่งไงนั่งเตอร์ยังไงกี่เคยแต่สระตึกเพลจริงจังนายไอ้ท่านไอ้นายได้กดกระทาสไตล์นะน่ะการเนินขยมฟื้นกดมันบานฟื้นแอร์กระลือเมตตาใบตาไอ้กดบารมีปัตย์ได้เคยจะสไตล์มันเสือปานปิงไตปิงเชิงกดจังไอ้ปานปนเน่นั่งไงนั่งคือปะปีจังการสไตล์นั่งจังไอ้เจ้าคลาวปีกุนการเจ้าคลาวปีกุนชุมทายเยอะกำปงแต่สางจัดนั่งตังกุนนั่งก็เชียบบอลปานปนพ้องปานตำปูจักกัดแต่อยู่พ้องนั่งเจ็บนั่งกระดาไปไอ้เศร้าสไตล์ติ่งตู้เมียนบีบดะสไตล์ติ่งตู้นั่งไงเศร้าสไตล์ติ่งตู้ปนเต้เชียดตื่นมกนั่งกระดายึงเศร้าสไตล์ไอ้ฮัทไอ้ปีโปรขณะนั่งอ่ะกำปงสันซ้ำจักกัดแต่อยู่กำปงสันซ้ำจักเมียนสเตปัญญาสมาร์ตได้เนื้อเล็กดังคลื่นอันนั้นคือได้ตัวจิตมกเต้มันชุนหายปันเนี่ยคลื่นเตะอันนั้นคือซ้ำปันในสายจัดนั่นนะวีโอโต้เต้จังไงการซ้ำจัดนั่นไงจัดนั่นเวทีการซ้ำนั่นซ้ำจังวีอัพเมียนเนี่ยนามาจุกจัดยืนเอาตัวจิตจัดละอ๋อหรือก็ท่าไอจุยทั่ววิธีนาเอาจัดยืนนั่นคือท่าบ้านตัวเนี่ยเตะจุยเตะจัดบ้านเปรียสมาสังพุทธบองในท่าอัตตาให้อัตตาเอาเนี่ยเท่าคลุนนั่งกี่ตีปังปักคลุนตีปังขนมตีนี้ปาดตอกากำจัดกิเลก็น่ะอันนั้นคือถ้ากิเลในขนมจัดนั่งกิเลมาป้อนปรามเลยตามบรมัตไปอภิธรรมนั่ง
ในสรบมาอักุศลมูลทงทงนั่งใบกิเลนนั่งเมกิเลนนั่งกิโลเพียโตสะโบหะให้เนี่ยนะมาช่วยกุมจัดเอาเยอะไงเมียนายเยอะนั่งตกขาดคลุนไอ้เลี้ยปองติ๊กตองติ๊กตองเตยหลอกคังจานก็ไปคังติ๊กเตยนั่งไงนั่งไงหลอกคังจานเอาคังติ๊กจังเตยหลอกไปเหมือนใจดังโบหะนั่งก็ศักษาสวายยุลสับเนี่ยเดือดเตยบานจานเตยให้ปีจานาบานจานเตยใจดังไงเคยเนี่ยเคยไปวัดการลานหลอกลบลุนในจังเตยก็ใจจีปีลบลุนเพลย์เตยลบลุนเพลย์เขาลบลุนคลาสเตอร์ก็ลบลุนแต่ขนมจัดเท่าไหร่คลุนไอหลุมป่าเรื่องไปหู้สมัติเพียบบักคลุนจองบ้านไปหู้หู้หอมปีแต่คลุนมันไอฟื้นบ้านก็ปัตย์เจตจังการไอจองเตอร์เวียนมันบ้านที่การตกมีเมนเตอร์การตกไหนนะการตกยืนนั่งนั่งอ่ะนั่งเกลี่ยนั่งอ่ะจังอบรมตูเมียนจัดเตอร์เพื่อไว้ก็กึศตามสมัติเพียบบักคลุนหลักเพียบบักคลุนทุนเทียนบักคลุนลังบักคลุนปัญญาบักคลุนนั่งเตอร์ก็ท่าวิเชียรแมงกุลเลยหนึ่งกาเกิดเตยโยเตยนั่งเบียเชียหายนอมมันเออรัตพอลเล่นเตยได้นั่นคือบอกไปไกลๆนะยังมันเปรียสมาสัมพุทธปองตราดังลานขนมเลิกบองนายยมประกาศปีกุลกุลเมตตาใบตานั้นบองนายกัตตัญญูตาทอมแมกบูลีกัตตัญญูตาปะเทียนตากัตตัญญูตานั่นคือปะเทียนในปนขนมเลิกกาบาบุกุลนามีมวยเมียนทอกัตตัญญูในขนมคันสันดาในจัตเฮ้ทัวจิโกซอลบานในทาร์จัดละอเซิงเซิงจัดละอต่างหลายเนอะนั่งเจอมาสันพัดขนมจัดในบุกุลนุตามกร้อยเฮาให้จีหลงตับนั่งอ่ะบุกุลเป็นกาตันยูนะกาตันยูนั่งเวเพื่อไอ้ใจใจเตียนกาตันยูนั่งเวไอ้ดักน้องไอ้ใจระซาซลบุกุลเป็นจัดกาตันยูนั่งไอ้ดักน้องไอ้ใจหันนัดเนตเตยบุกุลเป็นจัดกาตันยูนั่งใจเอาบุกุลนั่งเลือกเล่นอย่างเชียร์ไซเออร์เนี่ยเดอร์ตี้บุกุลเลยเมียนจัดกัตตันยูนั่นก็ไอ้หนึ่งอัปรุมจัดรูเมียนจัดบักลุนเอาคลายเตยเชียร์มนุษย์สักมนุษย์สาวเอาคลายเตยเชียร์มนุษย์สักเดเวอร์เอาคลายเตยเชียร์มนุษย์เปรียนั่นไงมนุษย์สักมนุษย์สาวนั่นมนุษย์ได้ปานเรศาเนศิขาปอดแดงปรำหนึ่งได้ปุบไปให้มนุษย์เตโวเรศาปานหายคือท่าช่วยสิงครูเนตเตยตามหลักเพียบได้อาช่วยเตยปานอันนั้นมนุษย์เตโวนั่นไงหายดอกไปมนุษย์เพียนั่นคือชาปิกาบุกุลได้จำรานจัดอบรมตูเมียนจัดสมรจปีนาซาตาปัตเตเมียซาตาปัตเตพอลสกตีกิมิเมียสกตีกิมิพอลอาณาคิมิเมียอาณาคิมิพอลอารหัตตาไม่อารหัตตาพอลนั่นคือหายทำมนุษย์เพียแต่ยังหาทับประหารยบุกุลนะเมียนเซคับุกุลและเซคับุกุลไอ้อย่างนะโดยนะประหารอังกฤษนะประมหาเทดเมียนปนนั่งคือท่าเจ็บบอระมัดไปเอาปิดทอมนั่งจานนายเตอร์คือท่าบ้าล้อไปรู้ไกลเลยนะนะจังเรื่องคนเมตตาไปตานั่งบุกุลแต่บ้านดังเฮาอีกรบเฮาอีนั่งคือท่าปนนั่งไกลเลยไอ้กัดไกลบ้านเนี่ยไกลเลยนะนะนะตู้ยางมีเรื่องราวที่ชราประวัติขนมปศาสนาบุกุลกรุบดังกุลโปจีกุลเมตตาไปดานักบานพอลไปจับบอลตอนห้ำตอบแนกเบื่อเคยแต่ตามตรีไซปศาสนาลงหายทาตึกตะทอมแมวเวตเนียพอลคือพอลังไปจับบอลเฟอร์บอลดอตเต้ก็สร้างนี่ก็สร้างนู่ช่วยเนี่ยดอตเต้สังกูเนี่ยดอตเต้เฟอร์ประซังก็สร้างเอาไว้ไว้บานบอลนะสตับบอลเฟอร์กับท่านเตียนก็สร้างวัดขนมปเต้กลายปเต้สตับบอลนะปนแต่บนได้เอาพอลลื่นเชียงเก๋บนต้องไปเอาพอลลื่นเชียงปนเดิมคือกัตตัญญูกัตตวิติตาปนคือปนกรุบดังกุนบำราเมตตาไปตานะนั่นไงนั่นปนต้องเอาพอลลื่นเชียงเก๋น่ะเอาพอลลื่นปีโปรเมตตาไปตาจัดจีตูนิตีจีบุญมาทมาสันใดกระดานมาเยอะคือปกเปียจาปกปเตวีแปรปรุมประหารหันนับโกนประสัยนั่งเอาภาษาจริงหนึ่งทีละนานาภาษาจริงหนึ่งทีละยังสุปนเมียตลับมาวิ่งเนียมแตงปูนชูแตงปูนนั่งเอาพอลมาวิ่งยีปีเตวราวิ่งไทยสาหายยีปีครูวิ่งยีครูนาถมกลายปีประสมาสังพุทธบรมศาสดาจาเจี๋ยบรมครูเลือดตาอันปรุงหนึ่งรูปหนึ่งไหลดอกประสมาสังพุทธมุยองเจงอัดเมียนครูนาถมเชียงเมตตาไปดาดังนี้ไอ้ยายเปียพรุ่มได้เกี่ยวกับรูปที่ชื่อนางพิตามาต่อสอบไงนึงก็เนื้อแต่คนนึงก็เนื้อแต่กาเอาเปอร์สอบซาตุกาปอลสอบดอจิมรานึงจันเมียตาไปด่าได้ไอ้ยายเปียระหันสมัยนี้เมียนเปียระหันนะนางไง
มาซองไอ้ปะทอจุนเนี่ยมาไอ้จังเตยนั่งกะนาเตยทิพย์จังเตยก็สัตย์ยี่ปะทอจุนให้เราไปบานเฟื่อเตียนมวยเมตตาไปตาฮะโดยที่บานเฟื่อเตียนมวยนั่งแปลระหันให้นั่งเออน่ะได้แม่นแปลระหันสำหรับมนุษย์ดูเตยเตยคือแปลระหันสำหรับตนเราใส่ก็น่ะจังบนนั่งก็บานไกลเลงงือทำไอ้กัดไกลบานจังเตยให้บุคคลดังคนเมตตาใบตานี่ปานพอลไปคลาจุบตกจุบหลบบ้าจุบอุปสรรคปัญหาคลาก็อาชลองพอดได้ก็น่ะเพราะนั่นไงเรานายอันสังคนเมตตาใบตาหนึ่งคือมนุษย์ต่างหลายสลายช่วยช่องประเดิมตุ่มนกอุ่มรังเทวดาต่างหลายช่วยท่าระซาเตอร์ตีกลายนามันท่าดาวกลายนาเต้คือท่าตายแต่จุบซอกตายแต่จุบจำรานตัวอย่างโดยเชี่ยประสมาสัมปุตกาปองในเชี่ยประปรมปุติสัตย์จันน่ะกาปองในเชี่ยประปรมปุติสัตย์นะบานในท่าเชี่ยมนุษย์ธรรมดาโดยยืมปทจุนจังซ้อมปาเราไม่อยบานตราชีวปุตขนงเจียนากระดาษก็ปองตังกุลเมตตาไปดาได้การในขนงกับคลังนึงกับนึงอดมีนปปุตตราดังไงแกหากาสนอยากกับจังตาอดมีนปปุตตราดังหายเบี้ยแมนโดยสับไงมีนวัดมีนอารามมีนประซังไอตาติสนาปัญโยจังอดมีนเอจังตัวท่าเจี๊ยบคลาปองมีมันเตยวัดน่ะนะการขนมกับอาสนยากับไอ้นั่งขนมเจี๊ยบคลาเมียนปานเตยวัดเมียนปานได้ไฟกุมมาซองไอ้เต้ปันได้เจี๊ยบนาก็ได้จังจำกระรบบำราเมตตาไปดานั่งกรุบเจี๊ยบการปองยงเยอะการกับนาหน้าชื่อมนุษย์จีสัตสัตการถึงอ๋อวีเลนจะสัตอัดจังไงอัดครอบจับกับนาใส่คลาอัดจังโยมสัตเชลิงสัตเจเลนสัตว์ไอ้ทิพย์ยินยงตะกึ่นึงอ่ะเอาแต่สัตว์อดเชิงคือบองนายเยอะกับนายเต้กลายเป็นนังชายชมามวนเตี้ยตึงทากาตึงอ้อตึงไรสวาตึงทรายปูเนี่ยคือครุฑคือบองจับกับนายซ้อมปลาดอกไม้ตึงอ้อปนใต้การขนมจีบนากระดอยบองนายบ่มพลิกกุนเมตตาไปดาแต่คือบ่มราเมตตาไปดาส้มไปการเกี่ยสัตว์เดรชันกระดอยบองยงเยอะกับการกับนายขนมสัตว์ธรรมะประเวณในสัตว์ธรรมะน่ะนิยมสัตว์ธรรมะเบตลอบจังธรรมะหนึ่งเอาไอ้ใต้ธรรมะจ้าจ้างกี่หาเจ้าเลยน่ะบานหาจะมวยขณีเรือซีจะมวยขณีแต่เนยแต่นานาเบียนกำลังตามขณีบานเนี่ยแต่นานาจ้าจ้างเต้กี่เลนหนุ่มวัวกี่หาเจ้าเลยบันไดเข้าเกไอ้ธรรมะแต่ประดมปูดิสัตว์เมตตาไปตาหนังควักพเนจรปีจะให้เงิดพเนจ้ะเหม็นควักไอ้บานใดแต่จะให้เงิดพเนจเธอไอแรงกาไทยใต้ธรรมะพระปรมปุริสัตมันเจ้าเมตตาไปตาเต้ตกในขนมรุงพนมหนึ่งเตยน่ะกล่าวพนมหนึ่งเชิดจังเตยแต่เรื่องจะในยามันจำสมัยไกลมวยยี่เดียวมาจุกครูให้น่ะจุกครูเรียใส่ดักอาบสาวิบาเอาพอเลยแต่จวบลุกบ่เปรียมโยมแต่จวบลุกบ่เปรียมนี่นะแต่ชอบลูกปอเปรียมโยมาเปรียมลูกฉับบานหาวเยอะแต่ดักน้องประตูดักเอาเยอะแต่ดักน้องประตูดักเอานั่งไอ้ก็ระซีแล้วฉับตั้งบานตั้งไปปรักเยอะแต่ละเงี้ยแปลปรมปูริสัตเนื้อประตูดักเอามันดังทะยบดังละไงเดมดังในเงิดฉันก็ปูตั้งโอนตั้งไอเนื้อจีสัตเปรียมดังปูเออจีสัตขมาดังปูเอาเมตตาสมาในหาวมันดังทับเปรนาหาวเตเปรนีสมานในปะไฮคีเมตตาไปตาเยื่อรงจำเยื่อห้าวิมือเตยเอาเตวดาลูกเอ้ยบักยมสลับยมมันสไตเตชีวิตบักยมเฟื่องไม่กำบักยมอักโกซอลยมเอาพอลปนใจยมอันนัดเมตตาไปตาบักยมบักยมสลับไปนี่หักโดยจีสลับชีวิตไปจังเมตตาไปตาก็บักยมกบเมียนจำในอัตหาเมียนเนี่ยจึงจำมือไทยนั่งสลับได้โตยจังเงียบโยมรีบรวบสาวสังเรงจังเปลี่ยนน้องตากัดเปลี่ยนเปรย์น้องตากัดนังเต้ก็ลื้อสเลงโตยไอ้บ่สัตว์ธรรมหนึ่งน่ะก็นักน้องเจ็ดไทยธรรมนี่เมนธรรมทอมดาเต้ธรรมนี่กี่ธรรมบดดัดอะธรรมเจ็ดดังกุลเมตตาไปตาน่ะยื่นไอ้สำลับบุกุลสับบรอบดดัดจุนกัดตะยูบานเต้จังเต้แต่เลยไงรู้ไว้เนี่ยน่ะยายตาตรังนี่สมบ่กร้อยไปเจ้าไรนี่เต้เมียนจ้าจ้าเอาแต่สมได้ทัวจังปรัวก็เท่าหุ้ยแต่คนเลยปรัวนะแต่เมย์อย่าเลยอดเลยกลายคลาสแต่สมได้มันตุ่มเนื้องเกมมันอายจะตัวเยอะบ้านโดนยีเรื่องสัตว์ธรรมะจังน่ะธรรมะเจงยีธรรมะไอ้โอนตายเอาเปลี่ยนต้องสับหรื
ថាវាមិនដែលឮសត្វថ្មទេណាមើលសភុប្រវត្តិសាស្ត្រវាមិនដែលឃើញសភុអីណាថាសត្វថ្មចេះនិយាយទេប្រវត្តិមកមានអាសត្វសេចេះនិយាយមានអាសត្វសារកាចេះនិយាយហើយដល់សត្វថ្មចេះនិយាយលោកក៏ហក់ទៅមកនិយាយមកមិនជឿទេមិនជឿទេសូមចម្រើនឡើង7កន្លែងនេះថាព្រះសម្មាសម្ពុទ្ធកាលនៅជាបរមពុទ្ធិសត្វកើតជាសត្វអីក៏ព្រះអង្គចេះនិយាយភាសាមនុស្សដែរហើយកើតជាសត្វអីក៏ចេះធរដែរក៏ថាចេះតិចចេះច្រើនក៏នៅចាំធរមានសតិរហូតកើតជាអីក៏ដោយពីព្រោះព្រះអង្គសំបារមីច្រើនជាទូអង្គព្រះបរមពុទ្ធិសត្វទោះបីនិយតពុទ្ធិសត្វក្តីអនិយតពុទ្ធិសត្វក្តីដល់តាន់ណាញោមណាញោមក្មេងៗដល់តាន់ណាហ្នឹងហើយបើអត់បជាកន្លែងហ្នឹងខ្លាចបាក់ទួលយើហ្នឹងហើយហើយបើអ្នកដតីអត់មានណាសត្វណាចេះនិយាយមានសត្វថ្មាតណាផ្សេងចេះនិយាយទេអត់មានទេអានឹងតើសេះដុសស្នែងត្រេងដៃដុសសកាទេក៏មិនទាន់មានឃើញចេះនិយាយដែរហ្នឹងអានឹងឲ្យយល់ឡើងហ្នឹងបើព្រះអង្គជាបុគ្គលពិសេសជាងបុគ្គលដតីហ្នឹងណាហ្នឹងត្រង់ហ្នឹងរួចគេដោះលែងរួចមិនវិញទៅព្រៀនព្រៃហ្នឹងថាទេខ្ញុំទុកណោះទុកចំណៃអ្នកឯងមកទីណាមកទីអ្នកធ្វើស្រែស្គាល់ហើយមកទីហ្នឹងមកកូន7ហ្នឹងណាប្រហែលជាតឹងឯង5ម៉ែត្រ6ម៉ែត្រ10ម៉ែត្រអីបដោយប្រហែលជា4 10 20ម៉ែត្រអីចឹងគេហៅមកទីមក7មកថ្នាលអីចឹងតាមភាសាតំបន់ហ្នឹងណាឯងត្រូវការពេលណាមកយើមកហើយចាំមេត្តាបេតាអ្នកឯងទៅហ្នឹងហើយរួចទៅវិញទៅញាតិញោមឃើញណាណែបុគ្គលកតញ្ញូនឹងជួបទុកជួបលំបាកជួបគ្រោះរាសីដាក់យឧនដាក់ពេលខ្លះទៅកន្លែងការងារគេច្នែនគេចេះតរឿងគេចេះតបិទទូចវាយ៉ាងនេះយ៉ាងនោះទៅបបាហ្នឹងហ่ะបបាអញ្ចឹងហើយដល់ពេលបុគ្គលកតញ្ញូជួបការលំបាកហ្នឹងអាចឆ្លងផុតទៅហើយគេតែងលើកតម្កើងឲ្យផុតឲ្យស័កឲ្យគេឲ្យឈ្មោះណាហ្នឹងតែងគេលើកតកុំតកើមដោយកាលព្រះបរមពុទ្ធិសត្វណាកើតទៅជាណាសវណ្ណសាមញាតិនោះដឹងសវណ្ណសាមមេត្តាបៃតានៅជាមនុស្សខ្វាក់ភ្នែកទាំងពីរណាងឹតភ្នែកទាំងពីរហ្នឹងនៅព្រៃហ្នឹងទៅបំរើមេត្តាបៃតាទីទៅណាបេះផ្លែឈើចាំមេត្តាបៃតាត្រូវយាក់នោះបាញ់មេត្តាបៃតាត្រូវបាច់ទៅបាញ់សវណ្ណសាមនឹងត្រូវទៅក៏ស្រែកយំតំអូញហោមេត្តាបៃតាខ្ញុំបានតែណាចិញ្ចឹមទៅលោកអើយទេវតាអើយអរុគទេវតានោះលឺដល់ព្រះអង្គនោះសកទេវរាជស្ដេចទេវតាបើកទឹកបច្ចៈខុមើក្រៅអាសនៈតែសវណ្ណសាមបកុលកតញ្ញូកំពូលក្នុងលោកតានេះបកុលកតញ្ញូយើងមិនអាចឲ្យបកុលកតញ្ញូពិតប្រកបយ៉ាងនេះមានទុកបានទេក៏ចុះយកទឹកអមរិតមកក៏ឲ្យប្រើទឹកអមរិតហ្នឹងទៅក៏ជារស់រៀនមានជីវិតពេញទៅឃើញណាញាតិញោមណាហ្នឹងហើយកើតជារាជកុមារយកចាប់មេត្តារបស់ព្រះបរមពុទ្ធិសត្វទៅណាបំរុងស៊ីព្រះបរមពុទ្ធិសត្វហ្នឹងនៅតូចនៅជារាជកុមារក្មេងតូច4 10ឆ្នាំអញ្ចឹងអាចដឹងក្តីដែរប៉ុន្តែនៅតូចក៏ស្រែកទៅជាមួយយៈថាណែលោកប្រកាសលែលោកយៈសូមលោកដោះលែងមេត្តារបស់ខ្ញុំឲ្យគាត់រស់មានជីវិតទៅលោកស៊ីខ្ញុំវិញទៅស៊ីខ្ញុំទៅខ្ញុំនៅក្មេងសាច់ខ្ចីណាសូមលោកដោះលែងមេត្តារបស់ខ្ញុំឲ្យមានជីវិតទៅបកយៈសູ້បជាហើយបជាទីតណែរេកុមារអ្នកឯងពិតជាហ៊ានដូរជីវិតអ្នកឯងជាមួយនឹងមេត្តារបស់អ្នកមែនទេហុយអ្នកឯងខ្លាចស្លាប់ទេអីអ្នកឯងអស់ជីវិតណាបានព្រះបរមពុទ្ធិសត្វរេកុមារថាអូបបពិតលោកយៈអើយស្លាប់នេះគ្មានអ្នកណាចង់ទេអ្នកណាក៏ភ័យអ្នកណាក៏ខ្លាចអ្នកណាក៏មិនចង់ជួបដែរក៏ប៉ុន្តែបើការស្លាប់របស់ខ្ញុំអាចដូរនឹងជីវិតមេត្តារបស់ខ្ញុំខ្ញុំសុខចិត្តពីព្រោះជីវិតរបស់ខ្ញុំនេះគឺមេត្តាបៃតាខ្ញុំផ្ដល់ឲ្យអ្វីដែលខ្ញុំមានពេលនេះគឺមេត្តាបៃតាផ្ដល់ឲ្យខ្ញុំណាអញ្ចឹងបើស្លាប់ដើម្បីដូរឲ្យគាត់មានជីវិតឲ្យមេត្តាខ្ញុំមានជីវិតខ្ញុំព្រមខ្ញុំអរគុណលោកយៈខ្ញុំជូនពរខ្ញុំជូនបណ្ឌលោកគាត់ថាប៉ណ្ណឹងខ្ញុំឲ្យក្តៅដល់អាសនៈរបស់សកទេវរាជស្ដេចទេវតាទៀតណានៅបើកទឹកបច្ចៈខោណាសហសង្ឃនឹងគឺថាប៉ណ្ណឹងមានបណិត1000ណាមកកលេចមកផ្លែតនឹងជ្រាបរឿង1000ណាប្រអិននឹងណានឹងអញ្ចឹងគឺឃើញបើកទឹកបច្ចៈខុមើលឃើញហើយក៏ចុះមកយកអាវុធរបស់ប្រអិននឹងប្រកែអាវុធប្រកាការពារឋានសួគ៌គេហៅវជ្រាវុធយកមកខ្លាចមិនទាន់មកចុះមិនទាន់ដល់ហើយស្រែកទាំងពីលើអាកាសមកខ្លាចយកស៊ីណោះស្រែកគម្រាមទាំងពីលើមកហើយខ្លាចមិនទាន់សភាពការស្រែកបញ្ជូនសលេងមកថានេះប្រកាយក
บ้านไอ้เฮียนน่ะปีบินตลเมตตาหนึ่งฤกษ์กมาป้องน่ะเมตตาป้องฤกษ์กมาหนึ่งฤกษ์กมาเอาปะปอดชีวิตยืมหนึ่งยืมปัจจาวุฒิวุฒิไอ้ดักกบาบุปีกำนัดเลยเยอะคลายนะโยมปวดวุฒิหนึ่งประกายนะครับวุฒิกาเปียทานสู้บ้านมาหายน่ะยังก็ดอกเลี้ยงเมียนชีวิตเป็นแต่ครุบตกลงปลาน่ะแต่ชูบหนึ่งคือท่าแต่แต่รู้พอดเตวิ้งตอนบุกุลเมียนกัดแต่อยู่หนึ่งกัตตัญญูตาทอมมูลีกัตตัญญูตาปะทิณตากัตตัญญูตานั่นคือปะทิณในปนขนมเลิกนาการบุกุลเมียนกัตตัญญูหายบุกุลนู้จัดละอจัดปนดังโจสันทัดตามกร้อยโฮหายจีหลงตับนั่งให้เมียนเรื่องชาติติปนายแต่ซาเปเวียคลายสมตะเกนกาปะโตเตลุงจากครูแปรแกะในยูแปรรีจีกันนาแปรนุปทีนแปรคอมตูดน่ะฟองครูพระมหาเทตุเมียนปนได้ใจข้อมาเตียนปะโตยมกะนาธรรมาเพียบโจรูปปันในที่จอสมกินปนหนึ่งใจจูนปนดาหยิบโยมปุ๊บปอสัตตังอ้อบ้านจุนายปนกุศลได้มนายทอสังกะเพื่อได้มนายกัดตะยูตาเพื่อได้มนายเตียนเซอร์เพียวเนียเซอร์สมาธิปัญญาในโลกปานของปิงหายก็สมอ้อยพอลปัจจุบันตอนหันตัวเนกเมื่อเคืนน่ะอ้อยประกอบประบอตะตูเตียนเมียนปานลุกโดตาจุนลุนจุนปลายลูกเจงติงโจลปานจำเริงประกอบการเงียกรมหุ่นในกระจุนองกาเป็ดกรุ่มเรียนเกยมตรีเดชกาเกยนากระโซมเนตโตเนตทงแพะกรอมหนักเลื้อจวายเนจุนจิตปรตีกระไดจวายเนจุนจิตขมายกระไดดุปิงจัดอนัตสลายรอบอานบุปิงกระตับประกันพีระกันมกตำแหน่งตูเนตีจุกจีกรุบการเงียลางปนลางสักลางตะนักลางประคายสกีตอเรียนเตอร์ยุเวงกรุบเขี้ยไอโลกปานสกตอโกนตอใจอันจักเตียนเมียนปานตอโกนตอใจสมอจิเมินตอโกนตอใจกุนปนประวัตนาตรายกุนปนกศลช่วยปดาพอลตบเตบอานิซองตบปนตบสมรัยขนมเกียรติพองสมรัยตือลูกขมกการเกียรตินามินปัญญาสมาตเทเจตังเปลือยลูกเปลือยทอกรุบกรุบเกียรติอ้อเกียรติบ่มพอตะเยียนสมัยปานสมรัยทอจวนปัวปีซาตาปัตตะเมะซาตาปัตตะพอลระหดดารหัตตะเมะอารหัตตะพอลระหดปานตอลเปรนเปียนรุจพอดจะตกเตียงปวงเตียนาสมอนุโมเตียนี